నేనైతే బొంబాయి రవ్వ ఉప్మా చేస్తున్నాను. ఇందులో నేను క్యారెట్ కానీ ఇలాంటివి ఏమి వేయట్లేదు. కొంచెం ఆయిల్ వేసాను. మా నాయనమ్మ వాళ్ళ కాలంలో ఇలాగే చేసేవాళ్ళు. టమాటాలు ఇవన్నీ క్యారెట్ అలాంటివి ఏమి వేసేవాళ్ళు కాదు. కానీ ఉప్మా చాలా బాగుండేది. నెయ్యి వేసుకుంటే టేస్ట్ చాలా బాగుంటుంది. ఇప్పుడైతే నేను అలాగే చేస్తున్నాను అనమాట. అల్లం ముక్కలు, పచ్చిమిర్చి, ఉల్లిపాయలు అంతే. ఇవే వేస్తున్నాను, ఇంకేం వేయట్లేదు. తాలింపు గింజల్లో ఈ పచ్చిమిరపప్పు ఎక్కువ వేస్తే చాలా బాగుంటుంది ఉప్మాలో. కావాలి ఇవి బాగా ఆగనిచ్చేసి అల్లం ముక్కలు కూడా వేసేద్దాం. సారం అంతా దిగిపోద్ది. పిల్లలు ముక్కలు తీసేస్తారు. పంట కింద వచ్చిందంటే అది మొత్తం తీసేస్తారు. అందుకని చెప్పేసి అల్లం తినరు. లేకపోతే బాగా సన్నగా ఇచ్చేసేయాలి. అలా బాగా సన్నగా ఉంటే బాగుండదు. సరే, నేను ఇందులో అయితే ఏం వేయట్లేదు. ఉల్లిపాయ, పచ్చిమిర్చి ఆగనిచ్చేస్తాం. కరివేపాకు చాలు, ఎసరు వేసేస్తాం. కొంచెం ఉప్పు వేసేస్తున్నాం. కొంచెం మరగనిచ్చేద్దాం. కొంచెం నెయ్యి వేసాం, బాగుంటుంది నెయ్యి. నెయ్యి అంతా కలిసిపోవాలి. నెయ్యి వేస్తే భలే ఉంటుంది అన్నమాట.